ఒక ధనవంతుడైన వ్యాపారి వర్షంలో ఒక బిచ్చగత్తె తన బిడ్డతో కలిసి వర్షంలో ఆమె తడుస్తూ ఉండడం చూసి అతడు తన యొక్క ఇంటి తాళం చెవిని ఇస్తాడు ఆమెకు. ఆ తర్వాత జరిగిన విషయం తెలిస్తే చాలా ఆశ్చర్యకరంగా ఉంటుంది. రాఘవ్ ఎల్లప్పుడూ తన జీవితంలో ఒక ఖచ్చితమైన ప్రణాళిక మరియు క్రమశిక్షణపై ఆధారపడి ఉంటాడు. అతడు తన ఆశయాలను నిజం చేసుకోవడానికి ప్రతి అడుగును కూడా చాలా ఆలోచించి అడుగు వేయడం ప్రతిసారి అతడికి అలవాటు. కానీ ఆ రోజు అతడి యొక్క నిశ్శబ్దం అతడి జీవితాన్ని కల్లోలం చేసే ఒక సంఘటన జరిగింది. కారు నడుపుతూ ఉంటే రాఘవ్ మస్తిష్కంలో ఒకటే ఆలోచన తిరుగుతూనే ఉంది. అదేంటంటే తన తదుపరి వ్యాపార సమావేశం కోసం తన యొక్క వ్యూహం. అతను ఎయిర్పోర్ట్ వైపుగా వెళుతూ ఉండగా రోడ్డు పక్కన ఒక మహిళ కనిపించింది. ఆమె ఒడిలో బాబు ఉన్నాడు. ఆమె ముఖంలో ఉన్న నిరాశను చూసి నిర్లక్ష్యం చేయడం అసాధ్యమయ్యింది ఆ వర్షంలో. ఆమె ధరించిన బట్టలు సరళంగా ఉన్నప్పటికీ ఆమె కళ్ళల్లోని వ్యధ తెలియని కథను చెబుతున్నాయి. రాఘవ్ తన కారుని ఆపాడు. కొన్ని క్షణాలు అలాగే కారులో కూర్చొని ఉన్నాడు. ఎన్నో ఆలోచనల తర్వాత అతడు కారు కిటికీ అద్దాన్ని క్రిందకు దించి ఆమెను అడిగాడు, మీకు ఏదైనా సహాయం కావాలా అని. ఆ మహిళ తలెత్తి అతడిని చూసింది. ఆమె కళ్ళల్లో సందేహం, ఆశ రెండూ కలగలిపిన భావంతో ఆమె చెప్పింది, నా బాబుకి కాస్త సురక్షితమైన స్థానం కావాలి అని. ఆమె చాలా మృదువుగా సమాధానం ఇచ్చింది. ఆ మాటలు విని రాఘవ్ కారు దిగి బయటకి వచ్చాడు. ఆ మహిళను, ఆమె బాబును పరిశీలిస్తూ చూశాడు. ఆ దృశ్యం అతనికి సాధారణంగా అనిపించలేదు. ఎందుకో వారి పట్ల విపరీతమైన జాలి, కరుణ కలిగింది. కాసేపు పరిశీలన తర్వాత అతడు చెప్పాడు, వెనక సీట్లో కూర్చోండి, ఇక మిమ్మల్ని ఇక్కడే వదిలి వెళ్ళలేకపోతున్నాను నేను అన్నాడు. దాంతో ఆ మహిళ కొద్దిసేపు సందిగ్ధంలో నిల్చుంది. తన పాదాలను అస్సలు కదపలేకపోయింది. కారులో కూర్చోవడానికి చాలా భయపడింది. అప్పుడతడు చెప్పాడు, నువ్వు ఏమీ భయపడాల్సిన అవసరం లేదు. నేను మీ బాబుకి ఒక సురక్షితమైన ప్లేస్ని ఇస్తాను అన్నాడు. కానీ ఆమెకు ఎన్నో సందేహాలు, ఎంతో భయం. కానీ చేతిలో బాబు, ఆ బరువు, అలసట ఆమెకు లోపలికి రావాల్సిన పరిస్థితిని తెచ్చిపెట్టింది. దాంతో మెల్లిగా కారు లోపల కూర్చుంది. ఆ చిన్నారి బాగా ఏడుస్తూ ఉన్నాడు. బహుశా అతడికి చాలా ఆకలిగా ఉన్నట్టుంది. అప్పుడు, ఆ బాబుకి ఆకలిగా ఉంది కదా అంటూ రాఘవ్ వెనక్కి తిరిగి అడిగాడు. ఆ మహిళ చాలా స్వల్పంగా నవ్వింది. కానీ ఆ నవ్వులో కూడా ఎంతో అలసట కనిపించింది. ఆమె చెబుతుంది, ఈ బాబు పేరు ఆర్యన్. ఈరోజు మొత్తం కూడా అసలు ఏమీ తినలేదు, అందుకే ఏడుస్తూ ఉన్నాడు అన్నది. రాఘవ్ కార్ ఇంజన్ స్టార్ట్ చేస్తూ అన్నాడు, ఆర్యన్ చాలా మంచి పేరు. మీకోసం నేను ఫుడ్ ఆర్డర్ చేయిస్తాను అన్నాడు. కారు ఇప్పుడు రాఘవ్ యొక్క విలాసవంతమైన బంగ్లా వైపుగా వెళుతుంది. రోడంతా వారిద్దరి మధ్య నిశ్శబ్దం వ్యాపించింది. కానీ ఆ నిశ్శబ్దంలో కూడా ఏవో చెప్పలేని మాటలు ఉన్నాయి. రాఘవ్ తాను ఈ నిర్ణయాన్ని ఎందుకు తీసుకున్నాడో తనకే అర్థం కాకుండా ఉంది. ఎందుకు అతడు ఆమె పట్ల అంత జాలితో తీసుకువస్తున్నాడు అని అర్థం చేసుకోవడానికి ప్రయత్నిస్తూ ఉన్నాడు. ఆ మహిళ కూడా ఈ అజ్ఞాత వ్యక్తి మీద నమ్మకం పెట్టుకోవాల్సిన పరిస్థితి ఎందుకు వచ్చింది అని తనలో తానే ఆలోచించుకుంటూ ఉన్నాడు. బంగ్లా పెద్ద గేట్లు తెరుచుకున్నప్పుడు ఆ మహిళ ఆశ్చర్యంగా చుట్టూ చూసింది. ఇక్కడే మీరు ఉంటారా అంది. అవును, కానీ ఇది ఇప్పుడు మీకు తాత్కాలిక ఆశ్రయం. మీరు సురక్షితంగా ఉండడానికి మీకు స్థానం దొరికినప్పుడు వరకు మీరు ఇక్కడే ఉండండి అని సాదా సీదాగా రాఘవ్ చెప్పాడు. ఆ మహిళ తన బిడ్డను ఎత్తుకుని సంకోచంగా రాఘవ్ వైపు చూసింది. ధన్యవాదాలు, కానీ నేను దీనికి ప్రతిఫలం ఎలా ఇస్తానో నాకు అర్థం కావడం లేదు అంది. రాఘవ్ ఆ ఇంటి తాళం చెవిని ఆమెకు ఇస్తూ అంటాడు, మీరు ఏమీ నాకు తిరిగి ఇవ్వాల్సిన అవసరం లేదు. రేపు మాట్లాడుకుందాం మీరు ఎలాంటి సహాయం చేయవచ్చును అని. ఇప్పుడైతే వెళ్ళి విశ్రాంతి తీసుకోండి అన్నాడు. ఆ మహిళ ఆ తాళం చెవిని అమూల్యమైన వస్తువులాగా పట్టుకుంది. నేను అనన్య, ఇతడు నా పుత్రుడు ఆర్యన్ అంది చాలా తక్కువ శబ్దంతో. అప్పుడు రాఘవ్ చెప్పాడు, మీ ఇద్దరి కోసం వంటగదిలో భోజనం సిద్ధంగా ఉంటుంది. ఇంకా ఏదైనా మీకు అవసరం ఉంటే పనివాడిని అడగండి. నాకు కొన్ని పనులు ఉన్నాయి, నేను వెళ్తున్నాను అన్నాడు. అలా రాఘవ్ అక్కడి నుండి బయటకు వెళ్తున్నప్పుడు అతడి నడకలో ఆత్మవిశ్వాసం కనిపించింది. కానీ ముఖంపై చిన్న అసంతృప్తి కూడా చాలా స్పష్టంగా కనిపించింది. అతడు కారులో తీసుకున్న నిర్ణయాన్ని
మళ్ళీ మళ్ళీ ఆలోచించడం ప్రారంభించాడు. అసలు నేను ఈ అజ్ఞాత మహిళకు ఎందుకు సహాయం చేశాను? ఇది కేవలం దయ మాత్రమేనా, లేదా మరింకేదైనానా అని తనలో తానే ఆలోచించాడు. అలా నడుస్తూ వెనక్కి తిరిగి చూశాడు. అనన్య ఆర్యన్ ప్రతిబింబం అతడి మనసులో నుంచి తొలగిపోవడం లేదు. తన మనసులో కలిగిన అసంతృప్తిని అదుపు చేసుకోవాలని ప్రయత్నిస్తూ ఉన్నాడు. దానిని గురించి మర్చిపోవాలి అనుకున్నాడు. కానీ తాను ఈరోజు తీసుకున్న నిర్ణయం తన జీవితంలో ఏదో మార్పు తీసుకురాబోతుంది అని భావించాడు. రాఘవ్ తన పనులు పూర్తి చేసుకుని సమయం కంటే ముందే ఇంటికి తిరిగి వెళ్ళాలి అని నిర్ణయించుకున్నాడు. ఒక విచిత్రమైన అసంతృప్తి అతడిని త్వరగా తిరిగి రమ్మని మళ్ళీ మళ్ళీ పిలుస్తోంది ఆ ఇంటికి. ఇంట్లో ఏదో మార్పు జరిగింది అని అతడికి దృఢంగా అనిపించింది. ఇంటి ముఖ్య ద్వారం వద్ద అతడు అడుగు పెట్టగానే అతడికి ఏవో శబ్దాలు వినిపించాయి. పైన అంతస్తుల నుండి నవ్వుల ధ్వనులు, మృదువైన సంభాషణలు వినిపించాయి. ఈ ధ్వనులు అతని ఇంట్లోకి కొత్తవి. ఎందుకంటే ఇంట్లో చాలా సంవత్సరాలుగా కేవలం ఒక్క నిశ్శబ్దమే రాజ్యమేలుతుంది. మెట్లు ఎక్కుతూ ఆ ధ్వనుల దిశగా వెళ్ళాడు. తలుపు దగ్గరికి వచ్చి చూశాడు. అనన్య నేలపై కూర్చొని ఉంది. ఆమె కుమారుడు ఆర్యన్ ఆమెతో కలిసి హుషారుగా ఆడుకుంటూ ఉన్నాడు. వారిద్దరి మధ్య ఒక సున్నితమైన సాఫ్ట్ టెడ్డీబేర్ ఉంది. ఆర్యన్ ఆ టెడ్డీబేర్ని పట్టుకునే ప్రయత్నం చేస్తూ ప్రతిసారి విఫలమవుతూ తన అమాయకపు నవ్వుతో గదంతా కూడా ఆనందాన్ని నింపుతూ ఉన్నాడు. రాఘవ్ తలుపు దగ్గర నిలబడి కాసేపు వారిని చూస్తూ ఉండిపోయాడు. ఆ దృశ్యం అతడిని కదిలించేసింది. ఇన్ని సంవత్సరాల తర్వాత ఈ ఇంట్లో ఇలాంటి నిజమైన నిర్మలమైన ఆనందాన్ని చూశాడు. అతడి కళ్ళల్లో చిన్న మెరుపు కనిపిస్తుంది. ఇక్కడ ఎవరో చాలా సంతోషంగా ఆడుకుంటున్నట్టున్నారు అనుకుంటా అంటూ గదిలోకి అడుగుపెట్టాడు. అనన్య వెంటనే అతడి వైపు తిరిగి చూసి వేగంగా లేచి నిలబడింది. ఆమె ముఖంలో చిన్నపాటి ఆందోళన స్పష్టంగా కనిపించింది. సార్, మమ్మల్ని క్షమించండి, మీకు ఇబ్బంది కలిగించినట్టున్నాము అని మెల్లిగా చెప్పింది. అప్పుడు రాఘవ్ తన చేత్తో ఆపుతూ, ఇబ్బంది కాదు, మీరిద్దరూ ఇక్కడ సౌకర్యంగా ఉండండి, ఈ ఇల్లు ఇప్పుడు కేవలం నా ఇల్లు కాదు అని చెప్పాడు. ఆర్యన్ మరోసారి టెడ్డీబేర్ని తన వైపు లాగుతూ పెద్దగా నవ్వాడు. ఆ అమాయకపు నవ్వు రాఘవ్ ముఖంపై చిన్నపాటి చిరునవ్వుని తీసుకువచ్చింది. కానీ ఆ క్షణమైన శాంతి ఎక్కువసేపు నిలబడలేకపోయింది. ఎందుకంటే అప్పుడే హఠాత్తుగా ముఖ్యద్వారం తెరుచుకున్న శబ్దం మరియు ఎవరో గట్టిగా నడుస్తున్న శబ్దం ఇంటి వాతావరణం మార్చివేసింది. ఆ శబ్దం రాఘవ్కి చాలా బాగా పరిచయం. రాఘవ్, నీతో మాట్లాడాలి అంటూ ప్రియస్వరం ఇల్లంతా మార్మోగిపోతుంది. రాఘవ్ తన తల పట్టుకొని లోతుగా శ్వాస పీల్చాడు. నేను వెళ్ళాలి అని అనన్యకు చెప్పాడు. మీరు విశ్రాంతి తీసుకోండి. ఆర్యన్కు ఈ టెడ్డీబేర్ బాగా నచ్చినట్టుంది అన్నాడు. అనన్య తలదించుకొని మౌనంగా అవును అన్నట్లు తల ఊపింది. కానీ ఆమె కళ్ళల్లో మళ్ళీ అదే సంకోచం కనిపించింది. రాఘవ్ మెట్లు దిగి వస్తూ ప్రియ ఆఫీస్కి వెళ్తూ ఇక్కడికి వచ్చామను చూశాడు. ఆమె ఎప్పటిలాగానే ఆత్మవిశ్వాసంతో అధికార దర్పంతో నడుస్తూ ఉంది. ఆమె దగ్గరికి వచ్చి రాఘవ్ అడిగాడు, ఏంటి విషయం ప్రియా అని. అప్పుడు ప్రియ గట్టిగా అరుస్తూ ఉంటుంది. ఈ ప్రశ్న నేను నిన్ను అడగాలి రాఘవ్. ఇంట్లో ఏదో అల్లరి జరుగుతుంది. ఇక్కడ ఎవరైనా ఉన్నారా అడిగింది. అప్పుడు రాఘవ్ కుర్చీలో కూర్చుంటూ అన్నాడు, అవును, ఒక మహిళ, ఆమె బాబు ఇక్కడ ఉన్నారు. వాళ్ళ పరిస్థితి చాలా కష్టంగా ఉంది. వాళ్లకు ఉండడానికి స్థానం లేదు. అందుకే కొన్ని రోజులు ఇక్కడే ఉండమని అనుమతించాను అన్నాడు. అప్పుడు ప్రియ నవ్వుతూ వ్యంగ్యంగా అంది, నువ్వు ఇంకా ఇంత అమాయకుడిగా ఎలా ఉంటున్నావు? నువ్వు అర్థం చేసుకోవడం లేదా? వాళ్ళు నీ మంచితనాన్ని ఉపయోగించుకోవడానికై ప్రయత్నిస్తూ ఉన్నారు. అయినా ఎవరిని పడితే వారిని అలా ఎలా నువ్వు ఇంటికి తీసుకొస్తావు అన్నది. నాకు తెలుసు నేను ఏం చేస్తున్నానో అని రాఘవ్ సైలెంట్గా నెమ్మదిగా అన్నాడు. అసలు ఆమె ఎవరో నీకు తెలుసా? ఆమె గతం ఏంటో అడిగావా? వాళ్ళు డబ్బు కోసమే ఈ నాటకం ఆడుతున్నారేమో. అసలు నువ్వు ఎవరినో అజ్ఞాత వ్యక్తులను గది లోపలికి ఎలా అనుమతిస్తావు అంటూ కోపంతో గట్టిగా ప్రశ్నిస్తోంది ప్రియా. కానీ రాఘవ్ దగ్గర ఆ ప్రశ్నలకు ఎటువంటి సమాధానం కూడా లేదు. అతడి యొక్క మౌనం ప్రియను మరింత కోపోద్రిక్తురాల్ని చేసింది. నువ్వు చాలా అమాయకుడివి. నీకు ఇదంతా కూడా చాలా సాదాసీదాగా అనిపిస్తుంది. కానీ ఒక్కసారి ఆలోచించు, ఆమె నిన్ను మోసం చేస్తుంది. అందరూ నిజాయితీగా ఉండరు అన్నది. ప్రియ మాటలు రాఘవ్ మనసులో ఏదో అనుమానాన్ని రేకెత్తించాయి.
నిజానికి అనన్య గురించి అతడికి చాలా తక్కువ తెలుసు అని గుర్తుకు వచ్చింది. దాంతో రాత్రి అతడు పై అంతస్తుకు వెళ్ళాడు. అనన్య తన బాబుని నిద్రపుచ్చే ప్రయత్నంలో ఉంది. రాఘవ్ కొద్దిసేపు తలుపు దగ్గర నిలబడి ఆ తర్వాత మెల్లగా అన్నాడు, అనన్య, నేను నీతో మాట్లాడాలి అని. అనన్య అతడి వైపు చూసి బాబుని మంచం మీద పడుకోబెట్టి అక్కడ నిలబడింది. ఏమైంది సార్ అని అడిగింది. రాఘవ్ నేరుగా ఆమె కళ్ళలోకి చూస్తూ అన్నాడు, అనన్య, అసలు నువ్వు ఎవరు? నా అర్థం ఏమిటంటే, నాకు తెలుసు నువ్వు కష్టాల్లో ఉన్నావని. కానీ నువ్వు ఇక్కడ ఆ రోడ్డుపై ఎందుకు ఉన్నావు? అసలేం జరిగింది? నీ గతం ఏంటో నాకు తెలుసుకోవాలి అని ఉంది. నువ్వు నన్ను మోసం చేయాలనుకుంటున్నావా? నన్ను మోసం చేయడానికే ఇక్కడికి వచ్చావా? అంటూ అనుమానంగా అడిగాడు. అప్పుడు అనన్య అన్నది, సార్, మీరు నాకు సహాయం చేశారు. దానికి నేను ఎంతో కృతజ్ఞురాలని. కానీ నన్ను నమ్మండి, నేను ఇక్కడ ఎవరి నమ్మకాన్ని వమ్ము చేయడానికి రాలేదు. నేను ఇక్కడ ఉండడం మీకు ఇబ్బంది కలిగిస్తే, నా వలన మీకు సమస్య కలిగితే నేను తక్షణమే ఇక్కడి నుంచి వెళ్ళిపోతాను అన్నది. అలా చెప్పి ఆమె తన సామాన్లను సర్దడం మొదలుపెట్టింది. సార్, మీరు నా గతం అడిగారు. నేను చెప్పేదాన్ని. కానీ మీరు నా పట్ల అసలు నమ్మకం పెట్టుకోలేదు. నేను మీకు ఏదో ద్రోహం చేస్తానని అనుకుంటున్నారు. ఇలా ఇంటికి పిలిచి సహాయం చేస్తాను అని చెప్పి నన్ను ఆహ్వానించి అవమానిస్తారు అనుకోలేదు. నాకు నా బాబుకి వేరే ఎలాంటి తోడు లేదు. కానీ మేము ఇక్కడ ఉండము అని చెబుతూ ఆమె తన బ్యాగ్ తీసుకొని ఆర్యన్ని చేతిలోకి తీసుకొని ఇంకా అసలు ఏమీ కూడా చెప్పకుండా బయటకు వెళుతూ ఉంది. రాఘవ్ అక్కడే నిలబడి ఉన్నాడు. అతడు నోరు తెరిచి ఏదో చెప్పాలి అనుకుంటున్నాడు. కానీ మాటలు అతడికి దొరకడం లేదు. అనన్య అక్కడి నుంచి వెళ్ళిపోయింది. అనన్య ఆర్యన్ వెళ్ళిపోయిన తర్వాత రాఘవ్ బంగ్లా శూన్యంగా మారిపోయింది. ప్రతి మూలలో శూన్యతే కనబడుతూ ఉంది. రాఘవ్కు అర్థమైంది, అతడు కేవలం ఆర్యన్ అమాయకపు నవ్వుకే కాదు, అనన్య యొక్క శాంతి మృదువైన స్వభావానికి అని కూడా మిస్ అవుతున్నాడు అని అతడికి అర్థమైంది. తనని తాను బిజీగా ఉంచుకునేందుకు ప్రయత్నించాడు. కానీ వారి గురించిన ఆలోచనలు అతడిని ప్రతిరోజు కూడా కలవరపెడుతున్నాయి. ఒకరోజు అతడు తన ఆఫీసులో కూర్చొని ఉండగా అతడి దృష్టి ఒక ఫోటో ఫ్రేమ్ మీద పడింది. అది అతడి తల్లిదండ్రుల ఫోటో. ఆ ఫోటోలో ఉన్నది అతనికి ఒక ముఖ్యమైన పాఠం చెప్పిన అతని తల్లిదండ్రుల ఫోటో. అదేంటంటే, నిజమైన సహాయం ఎప్పుడూ స్వార్థం లేకుండా చేయాలి అని వారు అతనితో చెప్పారు. ఆ క్షణంలోనే అది గుర్తుకు వచ్చి రాఘవ్ ఒక నిర్ణయం తీసుకున్నాడు. అనన్య మరియు ఆర్యన్లను వెతికి తీసుకువస్తాను అని. రాఘవ్ ఒక ప్రైవేట్ డిటెక్టివ్ని నియమించాడు. కొన్ని రోజులలోనే అతడు ఒక విస్తృతమైన రిపోర్టు తయారు చేశాడు. ఆ రిపోర్ట్లో ఉన్న విషయాన్ని చదివిన రాఘవ్ మనసు విచలితమైపోయింది. అదేంటంటే, అనన్య ఒకప్పుడు ఒక ప్రతిభావంతురాలైన మెడికల్ విద్యార్థిని. ఆమెకు పెద్ద పెద్ద ఆశయాలు ఉండేవి. కానీ ఒక రోడ్డు ప్రమాదంలో ఆమె తన తల్లిదండ్రులను కోల్పోయి ఆమె జీవితాన్ని పూర్తిగా కోల్పోయినట్లుగా అయిపోయింది. ఆ తర్వాత ఆమె విశ్వసించిన ఆ వ్యక్తి ఆమె జీవితంలోనే తనకంటూ ఒక పెద్ద శత్రువుగా మారాడు. ఆ వ్యక్తి అనన్యను కేవలం మానసికంగా మాత్రమే కాదు, ఆర్థికంగా కూడా తీవ్రంగా హింసించాడు. చివరికి అనన్య ఒంటరిగా తన కొడుకు ఆర్యని పెంచుకోవడంతో బతుకు తెరువు కోసం పోరాడుతూ ఉంది. రాఘవ్ ఆ వివరాల్ని చదువుతూ ఉండగా తన మనసులో ఒక అసహనమైన బాధ పెరుగుతూ ఉంది. నేను అనన్యపై ఎలా అనుమానం పెట్టుకున్నానో అని, తన కల్లో ఉన్న నిజాయితీ ధైర్యాన్ని నేను ఎందుకు గమనించలేకపోయాను అని అనుకున్నాడు. అతడు ఇక ఆలస్యం చేయాలనుకోలేడు. రిపోర్ట్లో ఉన్న అడ్రస్కి వెంటనే కారు తీసుకుని వెళ్ళాడు. గేటు తట్టినప్పుడు అతడి మనసులో కొంచెం గందరగోళం ఉంటుంది. కొద్దిసేపట్లోనే గేటు తెరిచి అనన్య బయటకు వచ్చింది. ఆమె ముఖంలో అనేక భావోద్వేగాలు పరుచుకున్నాయి. ఆశ్చర్యం, బాధ మరియు కొంచెం ఆశతో పాటు ఆవేశం కూడా. రాఘవ్ అని మృదువుగా పిలిచింది. రాఘవ్ లోతుగా ఊపిరి పీల్చి, అనన్య, నేను నీతో మాట్లాడాలి. నేను ఒక పెద్ద తప్పు చేశాను అని చెప్పాడు. తప్పా? ఏంటి అది అని ప్రశ్నించింది. అవును, నేను నిన్ను అవమానించాను. నేను ఎన్నో మాటలు అన్నాను. కానీ ఇప్పుడు నాకు నిజం తెలిసింది. నీ జీవితంలో నువ్వు ఎన్నో కష్టాలను ఎదుర్కొన్నావు. ప్రతి సమస్యను ఎంతో ధైర్యంగా తట్టుకున్నావు. నాకు తెలుసు, నీలాంటి నిజాయితీ గల ధైర్యవంతురాలైన మహిళపై అనుమానం పెట్టడం నా జీవితంలోనే పెద్ద తప్పు అని చెప్పాడు. అదంతా విని అనన్య ఏమీ కూడా మాట్లాడలేదు. అనన్య, నువ్వు ఆర్యన్తో కలిసి తిరిగి రా అని రాఘవ్ కోరాడు. ఆయన మాటల్లో నిజాయితీ స్పష్టంగా వినబడింది. అతడు చెప్పాడు, కానీ ఈసారి అతిథిగా కాదు, నువ్వు నా జీవితంలో ఒక భాగం అవ్వాలి. మా ఇంటి ఇల్లాలుగా రావాలి అని చెప్పాడు.
ఈ మాటలు విన్న అనన్య ముఖం కఠినంగా మారింది. రాఘవ్ని చూసింది. నీకు నా పైన నమ్మకం లేదు కదా, మరి ఎలా నన్ను తీసుకువెళ్తావు అడిగింది. అప్పుడు రాఘవ్ చెప్పాడు, నేను మారిపోయాను. నేను నిన్ను నమ్మించడానికి నేను ఏదైనా చేస్తాను అని రాఘవ్ సమాధానం ఇచ్చాడు. మీరు నా ఒంటరి జీవితాన్ని మార్చివేశారు. ఆర్యన్ నవ్వుతూ నా ఇంట్లో వెలుగులతో నిండిపోయింది. మా ఇంట్లో మీరు లేకుండా ఎంతో వెలితిగా ఉంది అన్నాడు. అప్పుడు అనన్య అడిగింది, మిమ్మల్ని నమ్మి నేను ఎలా రాను? అసలు మీ గురించి నాకు ఏమీ తెలియదు. మీరు ఎవరు? అసలు నన్ను ఎందుకు పెళ్లి చేసుకోవాలి అనుకుంటున్నారు అని నాకు అర్థం కావడం లేదు. ఎందుకంటే మీరు కోరుకుంటే ఎందరో అమ్మాయిలు మిమ్మల్ని పెళ్లి చేసుకోవడానికి సిద్ధంగా ఉంటారు కదా అని అడిగింది. అప్పుడు రాఘవ్ తన గతాన్ని గురించి చెప్పడం మొదలుపెట్టాడు. నాకు ఇదివరకే పెళ్లి జరిగింది. బాగా డబ్బున్న అమ్మాయితో పెళ్లి జరిగింది. నాకు అణకువగా పద్ధతిగా ఉండే అమ్మాయిలు అంటే చాలా ఇష్టం. కానీ నా భార్య అస్సలు అలా ఉండేది కాదు. ఎప్పుడు పబ్బులు పార్టీలు అంటూ తిరుగుతూ ఉండేది. ఇంటిని నన్ను అస్సలు పట్టించుకునేదే కాదు. పెళ్ళై మాకు అప్పటికే 5 సంవత్సరాలు గడుస్తున్నా పిల్లలు వద్దు అంటుంది. పిల్లలు ఉండడం వలన తన జీవితానికి ఆటంకం కలుగుతుంది అని పిల్లలు వద్దు అంటూ ఉండేది. ఎల్లప్పుడూ తప్పతాగి ఇంటికి వస్తూ ఉండేది. ఇలా ఆమె యొక్క మితిమీరిన అలవాట్లకు నాకు డబ్బున్న అమ్మాయిలంటేనే విరక్తి కలిగింది. నా భార్య పద్ధతిగా ఉండాలి అని కోరుకునేవాడిని. కానీ ఆమె అస్సలు అలా లేదు. నాకు పిల్లలంటే చాలా ఇష్టం. కానీ ఆమె అందుకు ఒప్పుకోవడం లేదు. దాంతో మా ఇద్దరి మధ్య గొడవలు ప్రారంభమయ్యాయి. ఆమె జీవితానికి, ఆమె స్వాతంత్రపు భావాలకు నేను అడ్డుగా ఉంటున్నాను అని చెప్పి ఆమె నాపై తప్పుడు ఆరోపణలు ఎన్నో చేసి కోర్టులో నుంచి విడాకులు తీసుకుని నా జీవితంలో నుంచి వెళ్ళిపోయింది. నా జీవితంలో ఇప్పుడు ఉన్నది ప్రియ ఒక్కతే. ఆమె నా చెల్లెలు. ఆమెకు వివాహం జరిగింది. నేను ఎలా ఉంటున్నాను ఒంటరిగా అంటూ ఆమె ఎప్పుడూ నా పట్ల బాధపడుతూ ఉంటుంది. నన్ను మరో పెళ్లి చేసుకోమని ఎన్నోసార్లు బలవంతం పెట్టింది. ఎన్నో గొప్ప గొప్ప సంబంధాలు నా కోసం తీసుకువచ్చింది. కానీ నాకు పెళ్లి పట్లనే విరక్తి కలిగింది. ఆ వచ్చే అమ్మాయి మళ్ళీ ముందున్నట్టే నా భార్యలాగానే ఉంటుందేమో అని పెళ్లిపైన విరక్తి కలిగింది. దాంతో నా చెల్లి ప్రియ నన్ను చూడడానికి అప్పుడప్పుడు మా ఇంటికి వస్తూ ఉంటుంది. ప్రియ తప్ప ఇప్పుడు నా జీవితంలో ఎవరూ లేరు. ఆ రోజు ఆ క్షణాన రోడ్డుపై మిమ్మల్ని చూసినప్పుడు ఏదో తెలియని భావన కలిగింది మీపై. మీరు మా ఇంటికి వచ్చాక ఇన్నాళ్ళు బోసిపోయిన ఇల్లు ఇప్పుడు కలకలలాడుతుంది అనిపించింది. మీరు ఉన్న ఆ కొన్నాళ్ళు నాకు ఎంతో సంతోషాన్ని కలిగించింది. కాబట్టి మీకు కూడా ఇష్టమైతే నేను మిమ్మల్ని పెళ్లి చేసుకుంటాను అంటాడు రాఘవ్. అనన్య కొద్దిసేపు అతడిని చూస్తూ నిలబడి ఉంది. ఆమె ముఖంలో అనేక భావాలు ప్రత్యక్షమయ్యాయి. చివరికి నెమ్మదిగా తల ఊపింది. సరే, నేను నీతో తిరిగి వస్తాను. కానీ ఒక షరతు అంది. చెప్పు, ఏంటి అడిగాడు. అప్పుడు ఆమె అన్నది, మన మధ్య ఈ సంబంధం ఇద్దరి మధ్య సమానత్వంతో ఉండాలి. మనం కొత్త జీవితాన్ని మొదలు పెట్టాలి అంటే అది నమ్మకం మరియు పరస్పర గౌరవం మీద ఉండాలి అన్నది. అప్పుడు రాఘవ్ అంటాడు, నేను వాగ్దానం చేస్తున్నాను, నువ్వు కోరుకున్నట్లుగానే ఉంటుంది అని రాఘవ్ చెప్పాడు. మన బంధం పరస్పరం నమ్మకం, గౌరవంతో ముడిపడి ఉంటుంది అన్నాడు. తర్వాత వాళ్ళు బంగ్లాకు వెళ్ళిపోయారు. అక్కడ ఆర్యన్ నవ్వులు మళ్ళీ ఆ ఇంటి గదుల్లో ప్రతిధ్వనించాయి. అనన్య నెమ్మదిగా తనను తాను ఆ ఇంటి వాతావరణంలో అనుకూలంగా మారసాగింది. రాఘవ్ అనన్యతో ఓపికగా మాట్లాడడం మొదలుపెట్టాడు. ప్రతి నిర్ణయంలోనూ ఆమెను భాగస్వామిగా చేసుకునే ప్రయత్నం చేశాడు. ఒకరోజు ఆర్యన్ ఆడుకుంటూ రాఘవ్ దగ్గరికి వచ్చి చిరునవ్వుతో చెప్తాడు, నాన్న అని పిలిచాడు. ఆ మాట విన్న రాఘవ్ ఒక్కసారిగా నిశ్శబ్దంగా నిలబడ్డాడు. అతడి గుండె లోతుల్లో ఆ మాట గట్టిగా తాగింది. వెంటనే ఆర్యన్ను ముద్దు పెట్టుకుంటూ కాస్త నవ్వుతూ అడిగాడు రాఘవ్, నాన్న, నువ్వు నన్ను నాన్న అని పిలిచావా? నిజంగానేనా? ఇంకోసారి పిలువు అన్నాడు. అప్పుడు ఆర్యన్ తన చిన్న చిన్న చేతులతో రాఘవ్ ముఖాన్ని పట్టుకొని ముద్దాడుతూ నాన్న అంటూ పిలవడం మొదలుపెట్టాడు. అది విని రాఘవ్ ఎంతో సంతోషించాడు. ఆ క్షణం రాఘవ్ అనుకున్నాడు, అతడు తీసుకున్న నిర్ణయం సరైనదే అని స్పష్టం చేసుకున్నాడు. ఇప్పుడు వీరందరూ ఎంతో సంతోషంగా ఉన్నారు. కానీ ఈ మార్పులతో సంతోషంగా లేని ఒకే ఒక్క వ్యక్తి ప్రియ. ఆమె మళ్ళీ రాఘవ్ దగ్గరికి వచ్చి అతడి లోపల అనుమానాన్ని కలిగించే ప్రయత్నం చేసింది. రాఘవ్, అన్నయ్య, అసలు నీకు తెలుసా? నువ్వు తీసుకున్న నిర్ణయం సరైనది అని అనుకుంటున్నావా? అసలు వాళ్ళు ఎవరో తెలియని నువ్వు ఎందుకు ఆమెను అసలు ఇంటికి తీసుకువచ్చావు? ఇంటికి తీసుకువచ్చిందే కాకుండా ఆమెను పెళ్లి కూడా చేసుకుంటున్నావు.
నీకు అసలు ఎన్నో మంచి మంచి సంబంధాలు వస్తూ ఉన్నాయి. అటువంటిది నువ్వు ఒక పేదరాలిని, అది కూడా ఆల్రెడీ ఒక బాబు ఉన్న అమ్మాయిని ఎలా నువ్వు పెళ్లి చేసుకుంటావు? అయినా మన స్టేటస్‌కి ఆమె ఏమాత్రం తగదు. ఆమె నిన్ను మోసం చేస్తుంది. కేవలం అంటే కేవలం డబ్బు కోసమే నిన్ను ఆమె తన వలలో వేసుకుంది అంటూ ప్రియ అడుగుతుంది. అప్పుడు రాఘవ్ తన చెల్లెలు ప్రియకు చెప్పాడు, ప్రియా, ఇది నా జీవితం. నాకు అనన్యపై పూర్తి నమ్మకం ఉంది. తను డబ్బు మనిషి కాదు. ఇక మీదట తను నీకు వదిన. నువ్వు తన గురించి ఎలా అంటే అలా మాట్లాడకు. నువ్వు ఈ పెళ్లిని యాక్సెప్ట్ చెయ్యి అని చెప్పాడు. దాంతో ప్రియ ఇంకా ఏమీ కూడా మాట్లాడలేకపోయింది. కానీ తన మాటలు తన అన్నయ్య అస్సలు వినడం లేదు అని, ఒక బికారిణిని తన ఇంటికి తీసుకువచ్చాడు అని ఆమె కోపంతో అలిగి ఆ ఇంటిని విడిచి వెళ్ళిపోయింది. రాఘవ్, అనన్య, ఆర్యన్ అందరూ బలమైన బంధం, నమ్మకం, ప్రేమల మీద కొత్త ఆశలతో జీవితంపై ముందుకు సాగుతూ ఉన్నారు.